షెట్టి ఎనుగుతలేదు భయ షెట్టి ఇట్లా ఇంపేషెంట్ సినిమా డైరెక్ట్ సినిమా సుధీర్ ఇంపేషెంట్ సినిమా డైరెక్ట్ సుధీర్ జై బోలా సుధీర్ మహారాజ్ కే జై పిఎస్పీ కే జై పవర్ స్టార్ చెప్పినా కదా భయ్య లాస్ట్ టైం కూడా పవర్ స్టార్ అన్న హెల్ప్ వల్ల ఆయన ఇన్స్పిరేషన్ వల్ల మా హీరో బయటకు వచ్చిండు. ఈ హీరో ఎట్లనే కంటిన్యూ కావాలని చెప్పి నేను మనస్ఫూర్తిగా కోరుకుంటున్నా. ఇంకా పెద్ద హీరో కావాలా, మీరు కూడా వచ్చి సినిమా చూడండి ప్లీజ్ భయ్. అందరికీ చేతులెత్తి దండం పెడుతున్నా. ఈ పైరసీ అనేది ఈ ఫోన్లలో ఇంట్లో కూర్చొని చూసుడు పెట్టకూరి ప్లీజ్, అర్థం చేసుకోరి. మా అయితే 100 రూపాయలు పోతాయి కావచ్చు భయ్య, కాకపోతే మీకు మాత్రం 100 రూపాయలకి న్యాయం చేసిరు భయ్య. వీళ్ళు ముగ్గురు కలిపి మీకు ఒక మంచి సినిమా ఇచ్చారు. ఇండస్ట్రీలో మంచి రికార్డు ఉంటుంది. వీళ్ళు ముగ్గురు ఎప్పటికి ఇట్లనే ఉండాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటున్నా. దేవుడా చూసుకో అన్నాలని రైట్. అలాగే అనిపించా నా సెకండ్ హాఫ్ నేర్పించిన నా సుధీర్ అన్న కూడా ముగ్గురు సూపర్ వేసిన. సుధీర్ అన్న పర్ఫార్మెన్స్ మాత్రం సూపర్ అన్న, నిజంగా డైరెక్ట్ దాన్ని ఎత్తున్నా సూపర్ అన్న. అన్న అసలు ఎక్స్పర్ట్ ఏమైనా ఇంత మంచి చేస్తారని సినిమా అయితే సినిమా ఒక్కసారి చూడరా ఏడిపించినా మొత్తం సూపర్ అన్న, మస్తున్నా హైలైట్ ఉంది. సూపర్ అన్న, రాంప్రసాద్ అన్న, సుధీర్ అన్న, గెటప్సీను అన్న, సూపర్ అన్న మూవీ. బాగుందండి, గుడ్ ట్రై, ఇట్స్ నైస్. మూవీలో అనిపించింది బాగుంది. త్రిమూర్తులు నడిపించారు స్టోరీ మొత్తం. మేడం మూవీలో అనిపించింది. సుధీర్ యాక్టింగ్ సూపర్. GetupSeenu గారు ఎలా అయ్యారు? ముగ్గురు కాంబినేషన్ హైలైట్. సుధీర్ ఇంకా హైలైట్. బ్యాక్గ్రౌండ్ స్కోర్ ఎలా? అంత బాగుంది, మూవీ బాగుంది. సాంగ్స్ ఎక్కువ ఉంటే బాగుంటుంది. సాంగ్ ఉంది బాగుంది. కంటెంట్ ఉంది, కామెడీ ఉంది, చిన్న హారర్ టైమింగ్ ఎక్కడో మిక్స్ కూడా చేశారు కదా. సో ఐమ్ షూర్ ఆడియన్స్ విల్ లైక్ ద మూవీ. అవును, అంటే చిన్న స్క్రీన్ మీద మనం చూసి ఎవ్రీ వీక్ మీరు అలవాటు అయిపోయారు. అంటే జబర్దస్త్ చూడకపోతే మనకి వీక్ గడదు బేసిక్గా. సో అదే అలవాటు అయిపోయి మనం పెద్ద స్క్రీన్ మీద చూసేవాడికి వీ ఓన్ దెమ్ యాక్చువల్లీ. అంటే ఇంట్లో ఒక ఫ్యామిలీ మెంబర్ లాగా, మన ఫ్రెండ్స్ లాగా అలా మంచిగా ఉంది. అంటే టు వాచ్ దెమ్ ఆన్ ద బిగ్ స్క్రీన్ ఇట్స్ వెరీ గుడ్. ఐఎమ్ రియలీ హ్యాపీ టు వాచ్ దెమ్. మూవీలో కంటెంట్తో పాటు ఒక కోర్ మెసేజ్ ఉందండి. అంటే మీరు ఏం ఎక్స్పెక్ట్ చేయకుండా చేసేదాన్ని సాయం అంటారు. మీరు ఏదైనా ఎక్స్పెక్ట్ చేసేది సాయం కాదు. దట్ మెసేజ్ వాస్ లైక్ ఫస్ట్ నుంచి లాస్ట్ వరకు చాలా బాగా క్యారీ చేశారు. ఐ థింక్ ఎంటైర్ క్రెడిట్ గోస్ టు డైరెక్టర్ అనిల్ గారు అండ్ అరుణ్ గారు, ఆల్ 3 monkeys యాక్చువల్లీ ద ఎంటైర్ టీమ్ డిడ్ ఎ గ్రేట్ జాబ్ అని చెప్పాలి. ముగ్గురే. GetupSeenu అంటే మీరు అన్నీ మీకు తెలుసు, ఏదైనా మంచిగా చేస్తారు ఆయన. సుధీర్ భయ్య కామిక్ టైమింగ్ కానీ, లేకపోతే ఆయన ఏ సీన్ అయినా చాలా బాగా చేయగలరు. రాంప్రసాద్ గారు ఆయన పంచెస్తో ఇంకా హీ కిల్స్ ఇట్. సో ముగ్గురే. అంటే ఈయన సూపర్, ఆయన తక్కువ అని చెప్పలేం, బట్ ఆల్ 3 were గుడ్, చాలా బాగా చేస్తారు. అంటే ఆల్రెడీ సుధీర్ ఫ్యాన్ బేస్ సాఫ్ట్వేర్ సుధీర్లో ప్రూవ్ అయింది కదా. సో అదే రాంప్రసాద్ ఎమోషన్ బాగుంది. శ్రీను సుధీర్ కూడా బాగా చేస్తారు. కాంబినేషన్ బాగుంది, వర్కౌట్. రేటింగ్ యావరేజ్, అబవ్ యావరేజ్ 2.75 సార్. ముగ్గురు బాగా చేశారు, ఎవరికి వాళ్ళే. అందరు ముగ్గురు బాగానే చేశారు. ఎవరని చెప్పండి. ముగ్గురు 3 monkeys, బయట 3 monkeys, ఇంకా లోపల ఆన్ స్క్రీన్ పైన 3 monkeys. చాలా బాగా తీశారు. సమ్ మెసేజ్ ఇచ్చారు. ఇది సమ్ బ్రెయిన్ ట్యూమర్ చిన్న పాపని కాపాడడం, అంటే సమ్ హెల్పింగ్. వాళ్ళ మదర్ చెప్పిన మాట అంత బాగా గుర్తుపెట్టుకొని చాలా బాగా తీశారు. డిఫరెంట్గా ఉంది సంథింగ్. అంటే ఒక చిన్న కమెడియన్స్ ఒక హీరో లాగా తీశారు, కానీ చాలా బాగుంది. రియల్లీ సూపర్, వి ఎంజాయ్డ్. వాళ్ళు కమెడియన్ అంటున్నారు, బట్ సినిమాలో కామెడీ ఓకే, బట్ ఇక్కడ మాత్రం సీరియస్ చాలా బాగా చేశారు. అసలు మేము ఇంత ఎక్స్పెక్ట్ చేయలేదు ఇలా చేస్తారు. మొత్తం కామెడీ అనుకున్నాం కానీ, బట్ డైరెక్షన్ చాలా బాగుంది, కొత్తగా చాలా బాగుంది. సాంగ్స్ బాగున్నాయి. ముగ్గురు చాలా బాగా చేశారు. ముగ్గురులో బెస్ట్ అని కాదు కానీ ముగ్గురు రియల్లీ 1 by 1 ఒకళ్ళు వాళ్ళు పంచులు వేసుకోవడం కానీ, అని అవుపియడం కానీ చాలా బాగుంది రియల్లీ. ఏదండి ఎమోషనల్ ఆ పాట, ఆ సీన్ అయితే చాలా ఏడుపు వచ్చేసింది. నైస్, చాలా బాగుంది. సుధీర్ గారు యాక్టింగ్ బాగుంది. ఈ సినిమాలో సుధీర్ యాక్టింగ్ చేశారు కాబట్టి నేను ఫస్ట్ షో చూద్దామని వచ్చాను. సినిమా పరంగా బాగుంది, స్టోరీ బాగుంది, సుధీర్ యాక్టింగ్ కూడా చాలా బాగుంది. సో ఇంకోసారి చూడాలనుకుంటున్నాను. సో స్టోరీ పరంగా బాగుంది సినిమా. రేటింగ్ వచ్చేసి 5 out of
5/3 ఇస్తాను రేటింగ్. థ్యాంక్ యూ. సినిమాలో స్టోరీ పరంగా బాగుంది, సస్పెన్స్గా ఉంది. ఇంటర్వెల్లో సస్పెన్షన్ పెట్టి సెకండ్ హాఫ్ కూడా బాగుంది సినిమా. మ్యూజిక్ పర్లేదు, బాగానే ఉందండి, నచ్చింది. సుధీర్ యాక్టింగ్ బాగుంది. సుధీర్ పరంగా యాక్టింగ్ చాలా బాగా చేశారు. భయ్యా 1 wordలో చెప్పాలంటే ఈ మూవీ వచ్చేసి సెంటిమెంటల్ మూవీ అంతే భయ్యా. మొత్తం పబ్లిక్ మొత్తం బాగుంది అంటున్నారు కదా, ఎలా ఫీల్ అవుతున్నారు మీరు దీంట్లో? ఎలా ఫీల్ అవుతుంది చూసిన వాళ్ళకి అర్థమవుతుంది కదా. ఇప్పుడు మనం క్రియేట్ చేసి చెప్పేది ఏం లేదు భయ్యా. ప్రతి ఒక్కటి ఆ మూవీలో ఉన్న ప్రతి సీన్ ప్రతి ఒక్కరికి కనెక్ట్ అవుతుంది. ఇప్పుడు ఒక మనిషికి ప్రాబ్లమ్స్లో ఉన్నప్పుడు అతను ఎలా సాల్వ్ చేసుకునేది, అసలు ఎలా ప్రాబ్లమ్స్ వస్తున్నాయి, ఆ ప్రాబ్లమ్స్లో ఎలా ఉంటుంది అనేది ప్రతి ఒక్కరికి కనెక్ట్ అయ్యే సీన్సే ఉన్నాయి కాబట్టి సెంటిమెంటల్. మూవీలో ఏమన్నా మెసేజే కదా ప్రతిదీ. అది ఎట్లా వస్తుంది, ఎట్లా సాల్వ్ చేసుకుంటున్నాం అనేది అదంతా మెసేజ్. సెంటిమెంటల్ మూవీ అంతే భయ్య. ఏది చెప్పినా సెంటిమెంటల్ నుంచి ఇంకేం చెప్పలేదు. మెయిన్ రోల్ ఎవరిది అనుకోవచ్చు? ముగ్గురికి ఈక్వల్ కాదు, ఈక్వల్. ఇట్లా తిరిగి ఓకే భయ్య చాలు.